హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్ ఫ్రెండ్స్. ఇందాక మాత్రం మా నర్సింగ్ తమ్ముడు వచ్చేసరికి ఒక సాంగ్ పెట్టాడు. దానికోసం మా నర్సింగ్ తమ్ముడు కోసం నేను ఒక సాంగ్ పాడుతున్నాను. ప్లీజ్ నచ్చితే లైక్ చేయండి, నచ్చకపోయినా కూడా లైక్ చేయండి. ఎందుకంటే నేను ఫస్ట్ టైం పాడుతున్నాను మా తమ్ముడు కోసం. ఎందుకంటే తను నన్ను చాలా అభిమానిస్తున్నాడు. ఆ తమ్ముడు ఇందాక లైవ్లో వచ్చి రమ్యకు కోసం ఈ సాంగ్ పెట్టాను అన్నాడు. అందుకే ఈ సాంగ్ తన కోసమే పాడుతున్నాను. ఏమనుకోకుండా నా వాయిస్ బాగోపోయినా కూడా ఒకసారి వినండి. నచ్చితే లైక్ చేయండి, నేను ఏమనుకోను, ఓకేనా. ఒక తోటలో ఒక కొమ్మలో ఒక పువ్వు పూసింది, మహారాణిలా మహాలక్ష్మిలా ఆ పువ్వు నవ్వింది. ఇలాగే నవ్వుతూ ఉండాలని, అలాగే నవ్వుతూ ఉండాలని, నింగి నీలా వాగు వంక చెట్టు చేమ గుమ్మగూడు ఆశీర్వదించాలి. లలలాలలా లలలాలలా లాలాలలా. ఒక తోటలో ఒక కొమ్మలో ఒక పువ్వు పూసింది, మహారాణిలా మహాలక్ష్మిలా ఆ పువ్వు నవ్వింది. ఎన్నో రంగుల పువ్వు, ఎండ కన్నీరెరగని నువ్వు, సుందరమైన పువ్వు, పలుసుగుణాలున్న పువ్వు, ఏలుడిలో అడుగు పెట్టినా దేవుడు చల్లగా చూడాలి. ఆ పువ్వుకు పూజలు చెయ్యాలి. దేవుడి గుడిలో గుండెలకు ఆ పువ్వే హాయిగా ఉండాలి. లలలాలలా లలలాలలా లాలాలలా. ఒక తోటలో ఒక పువ్వులో ఒక పువ్వు పూసింది, మహారాణిలా మహాలక్ష్మిలా ఆ పువ్వు నవ్వింది. నీరును పూసి పెంచి పందిరల్లి నీడనిచ్చే, ఎండావానల్లోన ఆదరించి తోటమాలి, ఆ పువ్వుకు తోడు ఉండగా దేవుడు వేరే లేడు కదా, దేవుడు వేరే లేదు కదా. తోటమాలి పువ్వుకి దేవుడిగా, మాలికి పువ్వుకు మధ్య అనుబంధం ఎన్నడు వాడదుగా. ఒక తోటలో ఒక పువ్వులో ఒక పువ్వు పూసింది, మహారాణిలా మహాలక్ష్మిలా ఆ పువ్వు నవ్వింది. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్, అందరికీ థ్యాంక్ యూ సో మచ్.